సూపర్ వీడియోస్కి స్వాగతం. ఈరోజు మనము జలుబు, దగ్గు, గొంతు నొప్పి నుంచి నివారణ, ఉపశమనం కలిగించే ఇంట్లోనే తయారు చేసుకునే కషాయం ఎలా తయారు చేసుకోవాలో చూద్దాం. 15 తులసాకులు, 2 అల్లం ముక్కలు, 4 లవంగాలు, దాల్చిన చెక్క 3, 1 టేబుల్ స్పూన్ పసుపు, 1/2 టేబుల్ స్పూన్ వాము, 1 నిమ్మకాయ, 1 లీటర్ వాటర్. పసుపు న్యాచురల్ యాంటీబయాటిక్, ఇది మనకి అందరికీ తెలిసిందే. అల్లం జలుబు, దగ్గు నివారణకు ఉపయోగపడుతుంది. లవంగా చెక్క, ఇది కూడా మనకి జలుబు, దగ్గు నివారణకు ఉపయోగపడుతుంది. నిమ్మకాయలో మనకి సి విటమిన్ అధికంగా ఉంటుంది, ఇది ఇమ్యూనిటీ పవర్ని ఇంప్రూవ్ చేస్తుంది. వాము మనకి డైజెషన్ని, గొంతు నొప్పిని తగ్గిస్తుంది. తులసి సర్వరోగ నివారణి. ముందుగా అల్లంని ఇలా తొక్క తీసి కడిగి శుభ్రంగా చిన్న ముక్కలు కట్ చేసి పెట్టుకోవాలి. నిమ్మకాయను కూడా ఇలా తొక్కతోనే మనం చిన్న ముక్కలుగా కట్ చేసి పెట్టుకోవాలి. ముందుగా ఒక బౌల్ తీసుకొని మనం తీసి పెట్టుకున్న లీటర్ నీటిని బౌల్లో పోసుకోవాలి. తర్వాత కట్ చేసి పెట్టుకున్న అల్లం ముక్కలను వేసుకుందాం. తర్వాత 4 లవంగాలు, 3 దాల్చిన చెక్క, 15 ఆకులు తులసి, 1 టేబుల్ స్పూన్ పసుపు, 1/2 టేబుల్ స్పూన్ వాము, ఇలా స్కిన్తో తరిగి పెట్టుకున్న చిన్న ముక్కలుగా తరిగి పెట్టుకున్నాము నిమ్మకాయ వేస్తున్నాం. ఇవన్నీ స్టవ్ మీద పెట్టుకొని మరగబెట్టుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించుకొని పాత్ర స్టవ్ మీద పెట్టి 20 మినిట్స్ లో ఫ్లేమ్లో పెట్టి మూత పెట్టి మరిగించుకోవాలి. ఇది వర్షాకాలం, చలికాలం సీజన్ కాబట్టి ఈ కషాయాన్ని త్రాగడం వల్ల మనకి జలుబు, దగ్గు, గొంతు నొప్పి నుండి ఉపశమనం కలుగుతుంది. ఇప్పుడు 20 మినిట్స్ మరిగించుకున్నాము. కషాయం రెడీ అయింది. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని కప్పులో పోసుకుందాం. ఈ కషాయాన్ని వేడిగా ఉన్నప్పుడే తాగాలి. పొద్దున 1 కప్పు, సాయంత్రం 1 కప్పు. ఈ కషాయం బాడీ రెసిస్టెన్స్ని ఇంప్రూవ్ చేస్తుంది. మీరు కూడా తప్పక ట్రై చేయండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.